쌀쌀했던 아침과 달리 낮 기온은 20도 안팎으로 올랐습니다. 주말인 내일도 일교차 큰 날씨가 이어지겠는데요. 아침에 10도 안팎으로 시작해서 낮에는 24도 안팎으로 오르겠습니다. 나들이 계획 있으시면 옷차림에 유의하셔야겠습니다. 또 내륙 지역에서는 짙은 안개에도 주의하셔야겠는데요. 새벽부터 아침까지 가시거리가 200m 미만으로 좁혀질 수 있겠고요. 내일은 제주를 시작으로 모레 남부까지 확대돼 비가 내릴 전망입니다. 이어서 내일 전국기온도 보시면 아침에 서울이 12도, 대전과 대구가 13도로 출발하겠고요. 한낮에는 서울이 24도, 대전과 대구가 23도, 광주는 25도까지 오르겠습니다. 수도권 지역은 인천이 아침 최저 13도가 예상되고요. 경기 북부는 8도로 떨어지는 곳이 많겠습니다. 가평도 8도로 내려갔다가 낮에는 23도까지 오르겠고요. 경기 남부는 대부분 낮 최고 23도를 보이겠습니다. 바다의 물결은 서해상과 남해상에서 높게 일겠습니다. 월요일에도 남부와 제주에 비가 이어지겠습니다. 날씨였습니다. 날씨였습니다. 날씨였습니다.